sister said about the topic of love. I think the Holy Spirit wants us to stop on love. ప్రేమ గురించి మాట్లాడడం అని చెప్పినప్పుడు దేవుడు పరిశుద్ధాత్మ దేవుడు ప్రేమ గురించి మాట్లాడాలని కోరుకుంటున్నాను. Hallelujah. హల్లెలూయా. So when we use the word love in English, there's only one word love. అయితే మనం ఇంగ్లీష్ భాషలో చూసినట్లయితే ఆ ఈ లవ్ అనే పదము ఒకటే పదముగా ఉంది. But in Greek there are 4 different words for the word love. అయితే గ్రీక్ భాషలో మనం చూసినట్లయితే అదే ప్రేమ అనే పదానికి 4 అర్థాలు ఉన్నాయి. Hallelujah. హల్లెలూయా. The first word is called starge, S-T-A-R-G-E. అయితే మొదటిగా స్టార్జ్ అంటారు, STARG అంటారు మొదటి It పదం. is love. అది కూడా ప్రేమే. But it is love between the family members. అయితే ఆ ప్రేమ కుటుంబ సభ్యుల మధ్యలో ఉంటుంది. Between father, mother, brother, sister, children, the whole family is in love. It's a love called starge. అది స్టార్స్ అనే పదము అది కుటుంబానికి సంబంధించిన ప్రేమగా ఉంది. తండ్రి కుమారుడు ప్రేమ, ఆ పిల్లల తల్లిదండ్రుల మీద ఉన్న చూపించే ప్రేమ. The second word for love is eros. అయితే రెండవ ప్రేమకి అర్థము ఎరోస్ అంటారు. Now this love is between only married couples. అయితే ఎరోస్ అనే ఈ యొక్క ప్రేమ కేవలం దంపతులకి మధ్యలో మాత్రమే ఉంటుంది. No third person is involved in this love. అది ఎరోస్ అనే ప్రేమలో వేరే మూడో వ్యక్తి ఉండడండి. It is spiritual love, mental love, including physical love. అయితే అది ఆధ్యాత్మికమైనది కావచ్చు, శారీరకమైనది కావచ్చు, వాళ్ళిద్దరి మధ్యలో ఉంటుంది. Then there's another love called philo, P-H-I-L-E-O. అయితే మూడవదిగా ఫీలు అనేది మూడవ పదము ప్రేమకు అర్థం. ప్రేమ Now this love is between friends. అంటే ఈ ప్రేమ స్నేహితుల మధ్యలో ఉంటుంది. Hallelujah. హల్లెలూయా. And the fourth word for love is agape, A-G-A-P-E. అయితే చివరి పదము అగాపే ప్రేమ, అగాపే లవ్. And that's called as God's love. అది దేవుని ప్రేమ అయి ఉంది. You know when Jesus asked Peter, do you love me? అయితే చూడండి, పేతురుని యేసు ప్రభువు అడిగినప్పుడు నువ్వు నన్ను ప్రేమిస్తున్నావా అని అడిగినప్పుడు, Do you remember Jesus asking Peter? పేతురు Jesus was asking him, do you love me with the agape love? అయితే యేసు ప్రభు పేతురుని అడుగుతున్నాడు, నన్ను ఈ అగాపే ప్రేమతో నన్ను ప్రేమిస్తున్నావా అని అడుగుతున్నాడు. And every time Peter replied to Jesus that I love you, he was replying, I love you with a philo love. అయితే ఫీలు ప్రేమతో యేసు ప్రభుని ఆయన చెప్తున్నాడు. In other words, Peter was trying to tell Jesus, what you are trying to ask me, I will never be able to love that agape love. అయితే దాంట్లో పేతురు ఏం చెప్తున్నా అంటే, నీవు నా నుంచి ఆశించే అగాపే ప్రేమని ఇవ్వలేను అని చెప్తూ ఉన్నాడు సమాధానం చెప్పేటప్పుడు. Because the starch, eros and philo, these 3 are human loves. అయితే స్టార్చ్, ఎరోస్ అండ్ ఫీలు ఈ 3 పదాలు ఈ మానవులకు సంబంధించిన ప్రేమ మాత్రమే. And this love is successful only when you get the right performance on the other side. అయితే ఈ ప్రేమలో అవతల వ్యక్తి స్పందించే విధానాన్ని బట్టి ఉంటుంది. If the person on the opposite side, that person's performance is no good, then my performance towards that person will also be with hurts and bitterness. అయితే ఈ మూడు ప్రేమల్లో అవతల వ్యక్తి సరిగా స్పందించినట్లయితే మనం కూడా అదే రీతిలో స్పందించాం కాబట్టి అవతల వ్యక్తి స్పందనలో ఈ ప్రేమ ముడిపడి ఉంది. So the love, a human love, goes up and down. అయితే మన మనుషుల ప్రేమ పైకి కిందికి పోతూ ఉంది. One day it's high, the second day it's low. అయితే ఒకరోజు చాలా ఎక్కువగా ఉంటుంది, ఒకరోజు చాలా తక్కువగా ఉంటుంది. Because it's depending on the other person's performance. ఎందుకంటే అవతల వ్యక్తి స్పందించే విధానాన్ని బట్టి మనం ప్రేమిస్తాం. Like yesterday I said about the husband forgetting the anniversary or a birthday, the wife gets hurt and she's now very low. అయితే నిన్నటి రోజు నేను ఉదాహరణ చెప్పాను. ఒక భార్య భర్త భార్య యొక్క ఏమంటారు ప్రేమ ఆ డేట్ మర్చిపోయాడని చెప్పేసి ఆమె చాలా బాధపడి భర్తకు దూరమైంది. But the same husband the next day brings a diamond ring and the love begins to flow again like a fountain. అయితే రెండవ రోజు అదే భర్త అదే భార్యకి ఒక మంచి డైమండ్ రింగ్ కొనుక్కొచ్చినప్పుడు ఆమె ప్రేమ చాలా ఎక్కువగా అయిపోతుంది. The wife begins to pray to God, God let him forget every birthday. అయితే ఇప్పుడు ఇలా ప్రార్థన చేస్తే ఆయన ప్రతి బర్త్డే మర్చిపోయి దాని తర్వాత గుర్తు తెచ్చుకొని డైమండ్ రింగ్ తెచ్చితే బాగుంటుందని ప్రార్థన చేస్తుంది. Hallelujah. Now when it comes to agape love, అయితే మనం అగాపే ఈ దేవుని ప్రేమకు వచ్చినప్పుడు it is a single-sided love. అది ఒకవైపు ప్రేమ మాత్రమే. Human love is double-sided. అయితే మనుషుల ప్రేమ ఇద్దరు వ్యక్తుల మధ్య ఉంటుంది.
But agape is single side. కానీ అగాపే ప్రేమ ఒకవైపు నుంచే ఉంటుంది. It is unconditional అది బేషరతు గలది, and it is sacrificial. అది త్యాగపూరితమైనది. So when you and I get baptized and we get born again, God pours His love through the Holy Spirit, and therefore everyone seated here have been deposited in a spirit agape love. అయితే మనం ఎప్పుడైతే బాప్టిజం తీసుకొని మనం రక్షణలోకి వస్తామో అప్పుడు దేవుడు ఈ అగాపే ప్రేమని మనలో ఉంచి అగాపే ప్రేమతో మనం నడిపిస్తుంటాడు. And this love is not a feeling, it is a power of God. అదే ఈ ప్రేమ ఒక ఒక మానసికంగా ఉండే ప్రేమ కాదు, ఇది దేవుని శక్తి అయి ఉంది. Now everybody seated here will say, if this love has been deposited in me, I would love to experience this love. అయితే ఇక్కడ కూర్చున్న వాళ్ళంతా ఒకవేళ ఈ యొక్క ప్రేమ నాలో ఉన్నట్లయితే, ఈ ప్రేమని అనుభవించాలనుకున్న వాళ్ళు ఉన్నట్లయితే మనం అనుభవిద్దాం. And they will call the praise and worship team అయితే వాళ్ళు ఒకసారి and tell them to sing that song, God's love is so wonderful, God's love is so wonderful, God's love is so wonderful, oh wonderful love. బ్రదర్ చాలా మంచిగా పాడుతున్నారు, చెప్పండి. వెరీ గుడ్, ఎక్సలెంట్. But you tell me to sing the same song again, I can't get the same tune again. That is some real mystery, how they can sing the same tune 100 times same. I can never understand how they sing the same thing again. If you ask me to preach the same topic again, I cannot preach the same topic again, I cannot take the same examples again. It's always going to be different. I don't know why it's always different, but it's different. Okay. Now you can sing that song, but after the song, you ask the person, did you experience that love? No. చూడండి, మనం దేవుడి ప్రేమను ఎలా పొందుకోవచ్చు, ఎలా అనుభవించాలంటే వెంటనే మనం మ్యూజిక్ ట్యూన్ పిలుస్తాము. దేవుడి ప్రేమ చాలా గొప్పది అని ఒక పాట పాడటం వల్ల ఆ ప్రేమ మనలోకి వస్తుంది అంటున్నాం, అంటే మనం అనుభవిస్తాం అనుకుంటాం, కానీ అది అలా జరగదు. So who is the person who can experience this love? అంటే ఈ దేవుని అగాపే ప్రేమని మనం ఎలా అనుభవించగలుగుతాం? Okay. 1 John chapter 2 verse 4 and 5. మొదటి యోహాను 1వ అధ్యాయము 4 and 5. 4-5 వచనాలు చూద్దాం. He that says, I know him, he that says, I know Jesus, ఎవరైతే యేసు ప్రభువు తెలుసని చెప్తారో and keeps not his commandment, ఎవరైతే ఆయన ఆజ్ఞలు పాటించరో is a liar, ఆయన అబద్ధికుడు, and the truth is not in him. ఆయనలో సత్యం లేదు. So if somebody says, I know Jesus, అది ఎవరైనా యేసు ప్రభువు నాకు తెలుసని చెప్తూ but does not keep his commandment, కానీ ఆయన ఆజ్ఞలు పాటించినట్లయితే, what is Jesus' commandment? అది యేసు ప్రభు ఆజ్ఞలు ఏంటి? Love. ప్రేమ. So that person doesn't keep the commandment of love, అయితే ఒకవేళ ఆయన ఆ ప్రేమ అనే ఆజ్ఞను పెట్టుకోకపోతే that person is a liar, అయితే ఆయన అబద్ధికుడు, and the truth is not in him. ఆయనలో సత్యం లేదని అర్థం. But whosoever keeps his word, అయితే ఎవరైతే ఆయన వాక్యాన్ని పెట్టుకుంటారో, but whosoever is a doer of his word, ఎవరెవరైతే దేవుని వాక్యాన్ని పాటించే వాళ్ళు ఉంటారో, in him truly is the love of God perfected. ఆయనలో ఖచ్చితముగా దేవుని ప్రేమ స్థిరపడుతూ ఉంటుంది. Hereby we know that we are in him. దానివల్ల మనకు తెలుస్తుంది మనం క్రీస్తులో ఉన్నాము అని. So question, who is the person who will experience God's love? అది ఇప్పుడు ప్రశ్న మీకు, ఎవరు నిజంగా ఈ అగాపే ప్రేమను పొందుకుంటారు? A person who makes a decision to obey his word. అయితే ఏ వ్యక్తి అయితే దేవుని వాక్యాన్ని విధేయించాలని నిర్ణయించుకుంటాడో ఆ వ్యక్తి దేవుని ప్రేమను పొందుకుంటాడు. For example, I never knew agape love. అయితే నాకు అగాపే ప్రేమ గురించి తెలియదు. So I was all the time arguing and fighting and becoming a Hitler in the word of God. అయితే నేను చాలా సార్లు ఇతరులతో ఆర్గ్యూ చేస్తున్నాను, గొడవ పడుతున్నాను, నేను హిట్లర్గా ప్రవర్తిస్తున్నాను. And one day when I read God does not love does not insist his own way, అయితే నేను ఎప్పుడైతే నేను ఒక దగ్గర చదివాను, ప్రేమ దానికి అనుగుణంగా, I began to realize I was wrong. అయితే నేను అది తెలుసుకున్నప్పుడు నేను తప్పు అనే విషయం తెలుసుకున్నాను. Now when I realize I'm wrong, I can tell myself, but I'm born this way. అయితే నేను ఎప్పుడైతే తప్పు అని తెలుసుకున్నానో నాకు నేను సంజాయించుకోవడం మొదలుపెట్టాను. ఏమనంటే నేను ఇలాగే కదా పుట్టాను అని. Have you heard people say it's in our family? అయితే మీరు ప్రజలు చెప్పడం మొదలుపెట్టారా, ఇది మా కుటుంబంలో ఉంది అని చెప్తారు. Have you heard people say it runs in our family? అయితే నా కుటుంబంలో ఇది అందరికీ ఉంది అని చెప్తామా? It used to run in your family because you came from your mother's womb, but now
is not what your family nature is. అయితే చూడండి, మనము ఆ కుటుంబంలో వస్తుంది అంటే మన తల్లిదండ్రుల నుంచి వచ్చాం కాబట్టి అది వస్తుంది. కానీ ఇప్పుడు మనం తిరిగి జన్మించిన తర్వాత, యేసుక్రీస్తులో జన్మించిన తర్వాత మనము మన పరలోకపు తండ్రి యొక్క గర్భం నుంచి బయటకు వస్తున్నాం. ఆయన గుణగణాలని, ఆయన దైవత్వాన్ని మనం పొందుకుంటున్నాం. అందుకే ఆయన అగాపే ప్రేమ కూడా మనం పొందుకుంటూ ఉన్నాం. So conclusion, when a person believes in Jesus, ఎప్పుడైతే ఒక వ్యక్తి యేసుక్రీస్తు నమ్ముతాడో, gets baptized, ఆయన జ్ఞానస్నానం పొందుకుంటాడు, receives him as a personal savior, ఆయన యేసు ప్రభువును రక్షకుడిగా అంగీకరిస్తాడు, he gets born again. ఆయన తిరిగి జన్మిస్తాడు. The moment he gets born again, ఎప్పుడైతే ఆయన తిరిగి జన్మిస్తాడో that very moment his spirit is made perfect. ఆ రోజే ఆయన ఆత్మ మంచిగా చేయబడుతుంది. The sin nature in him has been destroyed. ఆయనలో పాపపు స్వభావం నాశనం చేయబడింది. And God at that very moment by the power of the Holy Spirit has poured agape love in that person. అదే సమయంలో దేవుడు పరిశుద్ధాత్మ ద్వారా ఈ అగాపే ప్రేమని ఆ వ్యక్తిలో ఉంచుతున్నాడు. Then you sing that song, more love, అది మీరు ఎప్పుడైతే more power, more of you in my life. ఇప్పుడు యాక్షన్ తో ఉన్న పాట ఇది, చెప్పడం వల్ల Now you can keep on telling God, I want more power, more love, and I want more of you. And God is saying, you don't need more of me because all of me I gave to you. I want, in fact, Jesus is saying, you don't want more of me, I want more of you. In other words, he's saying, I want your life to be completely renewed by my word. And the more your mind is renewed, the more the love will flow out of you. ఆయన దేవుని ప్రేమ, ఈ అగాపే ప్రేమ మన నుంచి బయటికి ఎలా వస్తుందంటే, ఎప్పుడైతే మనం వాక్యంలో చాలా లీనమైపోతామో, వాక్యం మన జీవితంలో ఒక భాగం అయిపోతుందో, అప్పుడు ఆ వాక్యంలో నుంచి ఈ అగాపే ప్రేమ మనలోకి బయటికి వస్తుంది. Hallelujah. హల్లెలూయా, Hallelujah. హల్లెలూయా. So this agape love does not flow when somebody prays over you. అది అగాపే ప్రేమని ఎవరు మీ మీద చేతుల నుంచి ప్రార్థించడం వల్ల ఆ ప్రేమ మీలోకి రాదు. It has to be cultivated. ఆ ప్రేమ మనం పెంపొందించుకోవాలి. Let me give an example. ఒక ఉదాహరణ చెప్తాను మీకు. Now all those who are living in flats, అవి అందరూ అపార్ట్మెంట్ లో జీవిస్తూ ఉన్నారు you కదా. will agree with me that there is a water tank up. అది అపార్ట్మెంట్ లో ఉన్న వాళ్ళంతా పైన వాటర్ ట్యాంక్ ఉంటుంది కదా. Can you see it from your washroom? అది మీ యొక్క బాత్రూమ్ ని చూడొచ్చా? వాటర్ ట్యాంక్ ని చూడలేదు. You can only see the tap. అయితే మీరు మాత్రం అక్కడ ట్యాప్ మాత్రం You చూస్తారు. can't even see the pipe behind it because it's concealed. అయితే బయట ఉన్న పైపుని, ఆ గోడలో ఉన్న పైపుని మనం చూడలేము. Now because you can't see the tank, అయితే మీరు ట్యాంక్ చూడటం లేదు కాబట్టి, because you can't see the pipe, అయితే మీరు పైపు చూడటం లేదు కాబట్టి, do you keep praying, God, let it get connected to the tank? అయితే మీరు ప్రార్థన చేస్తారా, అయ్యా ఈ పైప్ ఎట్లాగైనా ట్యాంక్ కరెక్ట్ కావాలని ప్రార్థన చేస్తారా? Or do you believe by faith it is connected? అయితే మీరు విశ్వాసంతో నమ్ముతారా? అది ఆల్రెడీ ఆ ట్యాప్ కి, ఆ పైపు ట్యాంక్ కనెక్ట్ అయ్యిందని నమ్ముతామా లేదా? నమ్ముతాం. Or you are believing. మనం నమ్ముతాం. Now you are in the washroom, అయితే మన బాత్రూమ్ లో ఉన్నాం. kneeling down before the bucket అయితే బకెట్ ముందు మోకరించి ప్రార్థిస్తున్నాం. and saying, God, అయ్యా దేవా, please the bucket be full, Lord. అయ్యా ఈ బకెట్ లో నీళ్లు రాని నాయనా. And you are praying and praying. మనం ప్రార్థిస్తున్నాం. Just then mama is passing by అప్పుడు ఒక తల్లి పోతాం పక్క నుంచి. and she's asking, baby, why are you kneeling down? అమ్మ నువ్వు ఎందుకు మోకరించావు? Mommy, I want the bucket to be filled with water. అయితే అమ్మ ఈ బకెట్ లో నిండా నీళ్ళు రావాలని ప్రార్థిస్తున్నా అని చెప్తారు. So mama said, don't worry. She goes and opens the tap. అయితే అమ్మ ఏమన్నా ఒక అంతే కదా అని చెప్పి ట్యాప్ ఓపెన్ చేస్తుంది. Will the water flow? అదే ఇప్పుడు నీళ్ళు వస్తున్నాయా? But let's say mama opened the tap one drop at a time. అయితే One drop is falling. Tum, అయితే చిన్నగా పడుతుందా? బొట్టు తర్వాత బొట్టు పడుతుందా? tum, tum. టుమ్ టుమ్ అని పడుతుందా? Praise God. When will that tum tum fill the bucket? అయితే ఆ టుమ్ గా చిన్నగా పడేది ఎంతసేపు పడుతుంది? చాలా సేపు పడుతుంది. But then the Dada walks in. And the Dada opens the tap completely. అయితే అప్పుడు నాన్న వస్తాడు, వచ్చి ట్యాప్ మొత్తంగా తిప్పుతాడు. How long will it take to fill the ఎంత bucket? టైం పడుతుంది బకెట్ నిండడానికి? So, is the bucket going to be filled according to the level of the tap that you open? అయితే మీ బకెట్ అనేది ట్యాప్ ఎంతగా తిప్పితే అంత తొందరగా నిండుతుంది కదా. So, is the problem with the tank? అదే ట్యాంక్ లో ప్రాబ్లమా? Is the problem with the connection? అదే కనెక్షన్ తో ప్రాబ్లమా? Or is the problem with opening the tap? అదే ట్యాప్ ఓపెనింగ్ తో ప్రాబ్లమా? In the same way, God is saying, agape love is in the tank called
అయితే అగాపే ప్రేమ అనేది నీ ఆత్మలో దేవుడు ఆల్రెడీ ఉంచాడు. People will come and hurt you. అయితే ప్రజలు వచ్చి నిన్ను బాధ పెడతారు. Your emotions will go negative. అయితే నీ వెంటనే నీకు కూడా కోపం వస్తుంది. At that time, how much are you willing to agree to my word? How speed and with what intensity the tap will open and agape love will flow out of you. అయితే ఆ సమయంలో నీవు స్పందించే విధానాన్ని బట్టి నీ యొక్క అగాపే ప్రేమ నీలో నుంచి బయటకు వస్తుంది. So, for the love to flow, does it depend on God or does it depend on you? అయితే చూడండి, అగాపే ప్రేమ దేవుడి మీద ఆధారపడుందా, నీ మీద నా మీద ఆధారపడుందా? So how quickly are you willing to keep the word of God by operating it? Those are the people who will experience agape love. You can go to God and say, God, I want to become spiritually strong, spiritually strong, spiritually strong. And He said, open the tap, big, open the tap, open the tap, open the tap. Means what? Renew your mind, change your thinking, change your thinking, change your thinking. Can you shake your neighbor head and say, change your thinking? నీ మాట పక్కన చూడండి, నీ మనసు మార్చుకోండి, మనసు మార్చుకోవడం చెప్పండి. చూడండి, దేవుడి యొక్క అగాపే ప్రేమ అనేది మన మీద ఆధారపడి ఉంటుంది. ఎప్పుడైతే వాక్యంలో లోతుగా వెళ్తామో, ఆ వాక్యానుసారంగా దేవుని మాటని ఇతరులు ప్రేమించాలని మనం విధేయిస్తామో, అప్పుడు ఈ అగాపే ప్రేమ మనలోకి ఆపరేట్ అవుతుంది. ఈ అగాపే ప్రేమని మనలో చూడొచ్చు. First remember, the manufacturer who manufactured you, the problem is not with you. అది ఎవరైతే నిన్ను తయారు చేశారో ఆ వ్యక్తి సమస్య నీది కాదు. But when we lived in this world, we learned not the Bible, but we learned the things of the world. అయితే మనము లోకంలో జీవిస్తున్న మనము బైబిల్ నేర్చుకోలే కానీ లోకంలో ఉన్న విషయాలు నేర్చుకున్నాం. So our thinking has jammed the tap completely. అయితే ఈ యొక్క లోకంలో నేర్చుకున్న ఆలోచన విధానాన్ని బట్టి మన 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 ఆలోచన విధానాన్ని మార్చేసింది. So you are singing more power, more love, and you are singing, hallelujah, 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 hallelujah. And then the Lord is saying, forgive that person. In the name of Jesus, get me saved. Now all that hallelujah, hallelujah, hallelujah you did, but your tap never opened. At the moment you say, God, if that's what you want, I will go on my knees and tell that person, please forgive me. I know I have offended you, I have hurt you, please forgive me. I am willing to do good things for you. Now what happens? Agape love will experience, you will experience agape. చూడండి, మనము దేవుడి సన్నిధిలో హల్లెలూయా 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 అని ప్రార్థన చేస్తాం. కానీ ఆ ప్రార్థన చేసే సమయంలో మనకు స్వరం వినబడుతుంది, నీ పక్కన వారిని క్షమించు అని చెప్పి. కానీ ఆ స్వరం వినమైనాడు, సాతానా నువ్వు అది మాట్లాడకు అని అంటాం. కానీ సాతాను కాదు, నువ్వు ఆ దేవుడు చెప్పినట్లుగా వెళ్ళి ఆ వ్యక్తి దగ్గర క్షమాపణ కోరుతున్నట్లయితే అప్పుడు ఈ అగాపే ప్రేమ అనేది నీ నుంచి బయటికి ప్రవహిస్తూ ఉంది. I got an iPad here, అయితే నా దగ్గర ఐప్యాడ్ ఉంది, and I tell him just open now. అది ఓపెన్ చేయని అంటాను. Can you open without my lock? అయితే అక్కడ లాక్, Without the number, can you open? అయితే ఆ పాస్వర్డ్ ఇది కూడా నేను ఓపెన్ చేయగలనా? Come on. He can do this, but he can't open. నేను ఎంతగా ముట్టుకున్నా ప్రయత్నం చేసిన పాస్వర్డ్ ఇది కూడా In నేను the ఓపెన్ same చేయను. way, Jesus has put agape love in us and given us the password called the Bible. Open it, change your mind, and put that number and say, Lord, I'm putting it into action. Now agape love is already flowing, flowing, flowing. అలాగే యేసుక్రీస్తు ఏం చేశాడంటే తన ఆత్మ ద్వారా ఈ అగాపే ప్రేమ నాలో ఉంచాడు. దాని పాస్వర్డ్ అది ఓపెన్ కావాలంటే బైబిల్ గ్రంథమే పాస్వర్డ్. ఇది సరిగా బైబిల్ గ్రంథాన్ని కరెక్ట్ గా వాడుకుంటే అగాపే ప్రేమ మన నుంచి ఇక్కడ ప్రవహిస్తూ ఉంది. So does agape love need to be cultivated? అంటే ఈ అగాపే ప్రేమ మనని చిన్న చిన్నగా మనం పెంపొందించుకోవాలి. Cultivated. పెంపొందించుకోవాలి. Cultivated. పెంపొందించుకోవాలి. Cultivated. పెంపొందించుకోవాలి. Have you ever seen a farmer doing cultivation? అది చూసారా, ఒక వ్యవసాయదారి ఎలా చెట్లు పెంచుతాడో? Christian farmers. అదే క్రైస్తవ వ్యవసాయదారు. They will sit at home, kneel down and pray and say, Father, in the name of Jesus, let the fields be plowed. Father, in the name of Jesus, let the fields be manured. Father, in the name of Jesus, let all the weeds be removed. Father, in the name of Jesus, let the seeds be planted. Father, in the name of Jesus, let them grow. Father, in the name of Jesus, and then after harvest time, they are waiting for the harvest and it's not coming. Because there is one place you pray and the next place you go into action.
చూడండి, మన క్రైస్తవులైన వ్యవసాయదారైనప్పటికీ వారు మోకరించి, అయా నీ యొక్క భూమి దున్నబడును గాక, విత్తనాలు వేయబడును గాక, అది ఎరువు వేయబడును గాక, అది మొలచును గాక, చివరిగా దాని నుంచి వచ్చే పంట మేము కోసుకుందును గాక అని ప్రార్థన చేయరు. కానీ అది ప్రార్థన చేసి ఆ ప్రార్థనని ఆచరణలో పెట్టినప్పుడు ఖచ్చితంగా దాని నుంచి 100 పంట వస్తుంది. What is chasing? I pick up the right word. Praise God. Chasing. We are only prarthana, no chasing. అదే మనం ప్రార్థన చేస్తున్నాం, మనం చేయట్లేదు, ఆచరణలో పెట్టడం లేదు. And that's why it has to be cultivated. అందుకే మనము దాన్ని That's why పెంపొందించుకోవాలి. he said the one who keeps my word, in him is the love of God perfected. అయితే ఎవరైతే నా వాక్యాన్ని వాళ్ళు ఉంచుకుంటారో నా ప్రేమ వాళ్ళు సంపూర్ణమవుతుంది అంటున్నాడు. So write down one sentence. అయితే ఒక వాక్యం రాసుకోండి. Cultivating the love of God. అయితే మీలో దేవుని ప్రేమని పెంపొందించుకోవాలి. Cultivating the love of God మీలో దేవుని ప్రేమని పెంపొందించుకోవాలంటే in our life మన జీవితంలో and sharing it with others. Just underline that. Double line, 3 line, 4 line. Do whatever you want. But underline that. Sharing it with others. Not my husband, my wife and my children. Others. ఇతరులతో ఆ ప్రేమ పంచుకోవాలి. నా భార్యతో, నా భర్తతో, నా సొంత వారితో కాదు, అందరితో ఆ ప్రేమని పంచుకోవాలి. Sharing it with others is the key to experience God's love. అయితే ఆ ప్రేమని ఇతరులకు పంచుకోవడం వల్లనే నువ్వు దేవుని ప్రేమని పొందుకుంటావు. Experiencing the fullness of God's power. అప్పుడే దేవుని పూర్తి శక్తిని నువ్వు పొందుకుంటావు. Hallelujah. హల్లెలూయా. So how do I know this person is a Christian? అయితే నాకు ఎలా తెలుస్తుంది ఈ వ్యక్తి క్రైస్తవుడని? Not by the cross. బై ద లవ్ వి షో. Love we show to whom? Everybody showing love to their children, everybody showing love to others. All that is there. But love to others, especially to the poorest of the poor, now you will experience the fullness of God's power. అని ఎప్పుడైతే ఈ దేవుని ప్రేమని ఇతరులకి, చాలా బీద వాళ్ళకి, ఆ దరిద్రతలో ఉన్న వాళ్ళకి, నిస్సహాయతలో ఉన్న వాళ్ళకి, వాళ్ళందరికీ మన ప్రేమ, దేవుని ప్రేమ చూసినప్పుడు అప్పుడు నేను క్రైస్తవుడిగా, క్రీస్తు బిడ్డగా లోకం గుర్తిస్తుంది. How do I know this person's love for God is extremely strong? అయితే నాకు ఎలా తెలుస్తుంది ఈ వ్యక్తి దేవుడు బలంగా ప్రేమిస్తున్నట్టు తెలుస్తుంది? When the love to God is extremely strong this way, అయితే దేవునితో ఈ ప్రేమ చాలా బలంగా ఉన్నప్పుడు then by default the horizontal love to others is extremely strong. అదే క్రమంలో నీ వేరే వాళ్ళ ఇతరులను ప్రేమించే ప్రేమ కూడా అదే క్రమంలో బలంగా ఉంటుంది. Mother Teresa గారు చూడండి, her love walk with God was extremely strong. అది దేవుడితో ఆ ప్రేమ బలంగా సంబంధం బలంగా ఉంది. And that's why she as a human being like us would have had by default selfish ambition. But she had to put them aside and listen to what God said, and that's why sharing of love to others became extremely strong. అయితే ఆమె దేవుడి నుంచి ప్రేమను పొందుకున్న ఆమె సొంత ప్రయోజనాలన్నీ కూడా పక్కకు పెట్టి ఇతరుని ప్రేమించడంలో సఫలీకృతమైంది. అందుకే దేవుడి చేత దీవించబడింది. Hallelujah. Hallelujah. So what's my check whether my love walk with God is strong? అయితే ఎలా నేను దేవుడితో సరిగా ప్రేమ నడుస్తూ ఎలా నేను పరీక్షించుకోవాలి? How much under pressure I can still continue in love? అయితే ఎంత ఒత్తిడిలో కూడా ప్రేమలో నేను ఎలా ముందుకు కొనసాగొచ్చు? Then my relationship with God is extremely strong. అయితే అలా ఉండాలి అంటే నా దేవుడితో నా ప్రేమ బలంగా ఉండాలి. Now please understand, I don't come from your category. అదే మీరున్న స్థితి నుంచి నేను రావట్లేదండి. You all are very good people. అదే మీరందరూ చాలా మంచి వాళ్ళు. I come from a category where they used to have gang fights. అదే నేను ఒక స్థితిని చూస్తున్నాను. గ్యాంగ్ ఫైట్స్ అంటే నలుగురు కలిసి I come from a category of being in the clubs and you name it, right from the sin world. అయితే బాగా క్లబ్బులో తిరిగే పరిస్థితుల్లో నుంచి వస్తున్నాను. I remember when I got saved. అయితే నేను రక్షించబడ్డప్పుడు and I was doing some service in the church. అయితే నేను ఒక చర్చిలో చిన్న పరిచయం చేస్తున్నాను. One person with a big title came and stopped me. అయితే ఆయన ఒక టైటిల్ తీసుకొచ్చి ఆపాడు. I took him to the side. ఆయన పక్కన తీసుకెళ్ళాను. I told him, do you know from where I come? అయితే నువ్వు తెలుసా నేను ఎక్కడి నుంచి వస్తున్నానో?
your family will search for you and they won't even find your body. అయితే నీ యొక్క కుటుంబం నీ కోసం వెతుకుతుంది కానీ నీ శవం కూడా దొరకదు అని అన్నాను. Don't ever mess with me. అయితే నాతో పెట్టుకోమన్నాను. That fellow got scared. అది వాడు భయపడ్డాడు. Never mess with me. ఎప్పుడు కూడా జోలు రాలేదు. And I said, God, do you understand why you trained me? I can fix everybody. అయితే చూసావా దేవా, నాకు ఇచ్చే తర్ఫీదు బట్టి నన్ను ఎవరు ఏం చేయలేరు. And the Lord said, that was a complete wrong. You failed. అయ్యా దేవుడు అన్నాడు, నువ్వు మొదటి ఫుల్ గా తప్పు చెప్పావు, నువ్వు ఒకటి ఫెయిల్ అయ్యావు అని చెప్పాడు. So I said, you need to say, you saw me, I did not do anything wrong, and he comes and stops me. I should allow him to stop me, and I don't have to tell him anything. He said, no. That means he comes and slaps me, I have to take. He said, yeah, that's why I made you a Christian. I said, that means he can slap me and I don't have to slap him. He said, no, you have to take the slap. I said, God, what is that? He said, didn't I show you with my example? And I said, Lord, if that's what it is, I'm ready to do it. But is it going to be enjoyed? He said, just do it and see it. And praise God, 17 years later, I tell you, this is the best life. No retaliating. Come and do what you want. I still love you. అయితే ఆ వ్యక్తితో దేవుడు అన్నాడు, అయ్యా మరి దేవుడు తప్పు పట్టాడు ఆ విషయంలో. అప్పుడు నేను అడిగాను, ఆయన మరి ఏం చేయాలి? ఆయన అక్కడ వస్తూ ఉంటే నేను ఆపకూడదా, ఏం చేయకూడదా, ఏం అనకూడదా అంటే నువ్వు ఏం అనకూడదు అన్నాడు. ఆయన ఒక చెంపు మీద కొడితే కొట్టించుకోవాలంటే కొట్టించుకోవాలి, అదే సరైన మార్గం అన్నాడు. అలా నేర్పించినప్పుడు నాకు కొంచెం మరి ఇది పనిచేస్తుందా ఆయన అన్నప్పుడు అవును పనిచేస్తుందని చెప్పాడు. అది గత 17 సంవత్సరాలుగా అది పని చేస్తూనే ఉంది. దాన్ని బట్టి నేను సంతోషంగా ఉన్నాను. This does not happen automatically. This happens by renewing your mind. అది అకస్మాత్తుగా జరిగే ప్రక్రియ కాదని మన మనస్థితిని మార్చుకుంటూ ఉంటే మనం మారుతూ ఉంటాం. Because remember, every time you take a decision in your life, any kind of decision, the decision is always taken based on the knowledge that is in your mind at that time. అయితే మనం అనేక నిర్ణయాలు తీసుకుంటుంటాం. ఆ నిర్ణయాలు ఎలా ఉంటాయంటే ఆ సమయంలో మనకున్న జ్ఞానం బట్టి మనం ఆ స్థితిలో నిర్ణయం తీసుకుంటాం. At that time you are thinking something sinful. అయితే ఆ సమయంలో మీరు పాపం గురించి ఆలోచిస్తున్నారు అనుకోండి. At that very moment you open the door for sin to come in. అదే సమయంలో మీరు ఆ నిర్ణయం తీసుకోవడం బట్టి పాపమనే ద్వారం తెరిచి పాపంలో పడతారు. Even though you know it's wrong. ఆయన తప్పు అని తెలిసినప్పటికీ మీరు పాపంలో పడతారు. That's why God's word says, meditate on my word day and night. అలాగే దేవుడు అన్నాడు, రాత్రి పగలు నా వాక్యాన్ని ధ్యానించండి అన్నాడు. Because the more and more you keep your mind with the word of God, now when the knocking comes, that knocking will be destroyed. అయితే మీరు ఎక్కువగా దేవుని వాక్యాల్లో ఉన్నట్లయితే మీకు ఆ బయట నుంచి వచ్చే శోధనలు మనం జయించవచ్చు. The greatest power a person can experience in his life is love. Love is the greatest. There is nothing greater than love. అయితే ఈ లోకంలో ఏదైనా ఒక వ్యక్తి బాగా అనుభవించగలుగుతాడు అంటే అది దేవుని ప్రేమ. ప్రేమ కంటే ఏది ఈ లోకంలో గొప్పది కాదు. And the more and more this agape love can be experienced not by receiving but by giving. అయితే ఈ అగాపే ప్రేమ మనం పొందుకోవడం వల్ల మనకు రాదు, కానీ మనం ఎంతగా ఇస్తామో అంతగా అగాపే పొందుకుంటాం. And the more you pour that love and people's life begin to change, you are sitting and watching and looking at them, their life change. You are only crying and saying, God, what a beautiful life this is. అయితే ఎప్పుడైతే ఈ అగాపే ప్రేమను ఇతరులతో పంచుకుంటామో ఆ పంచుకోవడం వల్ల ఇతర జీవితాలు మారుతూ ఉంటే మన నిజంగా కళ్ళలో నీళ్ళు వస్తాయి. అయ్యా నేను చూపించే ప్రేమను బట్టి ఇంతమంది మారుతున్నారు అని నీ కన్నీళ్ళలో నీళ్ళు వస్తాయి. If you ask me after these 3 days, brother, how much money did you get? 3 days you are preaching, today night you are going for night teacher, tomorrow morning at 9:30 I am preaching in Bombay, so right up till evening, then at night I am going somewhere else and preaching. So if somebody says, brother, you don't sleep, you preach, how much money do you get? I don't get money. I am using agape love, and the more and more that love is being used for the kingdom, there is a joy that I cannot explain with words. There is a power that comes that cannot be explained with words. గత 3 రోజులుగా మీరు వాక్యం బోధిస్తున్నారు, మళ్ళీ ఈరోజు రాత్రి ఉదయం బోధించాలి, మళ్ళీ ఉదయం మీరు బాంబే వెళ్ళి మరి అక్కడ బోధించాలి, మళ్ళీ సాయంత్రం ఇంకో దగ్గర బోధించాలి. ఇన్ని చోట్ల మీరు బోధిస్తున్నారు కదా, మరి ఎంత డబ్బులు సంపాదిస్తున్నారు, మీకు ఏమొస్తుందని అడగవచ్చు. కానీ నాకు డబ్బులు రావు, కానీ అది దేవుడి నుంచి వచ్చే ఆనందము, దేవుడి నుంచి వచ్చే పొందుకునే ప్రేమ నేను అది మాటలో నీకు చెప్పలేదండి. అంత గొప్పగా దేవుడు నన్ను దీవించాడు. Hallelujah. Hallelujah. This iPad has got a feature, if you don't use it for some time, it goes wrong, it gets wrong. అయితే By default. చూడండి, ఐపాడ్ కానీ పెన్ మన ఫోన్ కానీ ఒకప్పుడు ఉంది, కొద్దిసేపు వాడకపోతే అది ఏమవుతుంది, ఆఫ్ అయిపోతుంది, బ్లాంక్ అయిపోతుంది. Then I have to put the password again. అయితే మళ్ళీ నేను పాస్వర్డ్ ఇవ్వాలి, బటన్ నొక్కాలి. In the same way, when we stop using agape love, it gets wrong.
అయితే ఎప్పుడైతే మనం ఈ దేవుని అగాపే ప్రేమని వాడటం ఆపేస్తామో అది ఆటోమేటిక్ గా లాక్ అయిపోతుంది. But the more and more you use it, the more and more the springs open up, the more and more the flow of God, the more and more you experience the relationship with God, life becomes awesome. అయితే నువ్వు ఎక్కువగా అగాపే ప్రేమని నువ్వు ఇతరులకు పంచుతుంటే అది ఎక్కువైపోయి అది అందరికీ మేలు చేస్తుంది. Now remember, you can have good gifts from God. What is the gift? అయితే చూడండి, దేవుడి నుంచి మంచి ఈవులు మనం పొందుకోవచ్చు. What's the difference between a gift and a fruit? అయితే ఫలముకి ఈవికి తేడా ఏంటి? Jesus never said they shall know that you shall know the tree by the gift. He said you shall know the tree by the fruit, never by the gift. ఆయన యేసు ప్రభు చెప్పిన మాట ఏంటంటే ఏ వ్యక్తిని కూడా ఆయనకున్న తలాంతుని బట్టి ఈవిని బట్టి నువ్వు గుర్తించలేవు, కానీ ఆ వ్యక్తిలో ఉన్న ఫలము వల్ల నువ్వు ఆ వ్యక్తిని గుర్తించగలుగుతావు అని చెప్పాడు. So what is a gift? అదే వరం ఏంటి? వరం అంటే ఏంటి? వరము లేకపోతే It is something that you have received, you did not labor. అయితే వరం అనేది మనం ఉచితంగా పొందుకున్నాం, మనం దానికోసం అసలు కష్టపడలేదు. It was given to you because of love. అయితే అది ప్రేమ వల్ల, దేవుని ప్రేమను బట్టి ఇవ్వబడింది. But what is fruit? అయితే ఫలం ఏంటి? A fruit is where you will actually go and work in the field. You plow, you put the seed, you water it day and night, you protect the seed, make it, help it to grow, and manure it, put insecticide. When the tree matures, then you get the fruit. And Jesus said, you shall know the tree by the fruit. And we want to see the tree by the gift. Hey, come on, don't you lie. If a person has got the gift of prophecy and begins to use the prophecies, what happens to the people? They want to run after the person who is giving the prophecy. Let me tell you. But that person doesn't have the fruit. That person will destroy it. అది చూడండి, A gift without love is useless, and that person can destroy it. అది చూడండి, వరము ఫలము లేని వరము అది వ్యర్థము. ఒకవేళ ఏ వ్యక్తి అయినా వరాన్ని ఎలా వాడుకుంటూ ఉంటే ఆయన ఫలము లేనట్టయితే ఆ వ్యక్తి మిమ్మల్ని నాశనం చేయవచ్చు. అందుకే యేసు ప్రభు చెప్పిన మాట, ఆ వ్యక్తిలో ఫలము వల్ల నువ్వు ఆయన గుర్తిస్తారన్నారు. ఎందుకంటే ఈ ఫలం అనేది ఒక్కసారిగా రాదండి. ఆ ఫలము రావాలంటే వ్యవసాయదారు ఏం చేసినట్టే విత్తనం నాటుతాడు, దాన్ని పెంచుతాడు, దాన్ని మందు కొడతాడు, దాన్ని ఎరువేస్తాడు. దాని తర్వాత కొన్ని రోజుల తర్వాత, నెలల తర్వాత ఫలం వస్తుంది. అలాగే మన ఫలమును కూడా మనం పెంపొందించుకోవాలి. A gift is given to you so that you build up the church and build them into faith. అయితే వరం ఎందుకు ఇవ్వబడుతుందంటే మనము సంఘాన్ని కట్టడానికి, వాళ్ళ విశ్వాసంలో నడిపించడానికి వరం ఉపయోగపడుతుంది. Let's say I got a gift of prophecy. చూడండి, ఉదాహరణకు నాకు ప్రవచన వరం ఉంది అనుకోండి. I look at this sister and I tell her what has happened in her life. అయితే ఆ యొక్క సోదరుని చూసి ఆమె జీవితంలో ఏం జరిగిందని చెప్తాను. She is surprised. How does he know? అది ఆమె వెంటనే ఆశ్చర్యపోతుంది, ఎలా తెలిసినకి? It's a gift of the Holy Spirit. అది పరిశుద్ధాత్మ వరం. Then I turn around and I say, in 2 years' time, this is what God is going to do in your life. అయితే నేను మళ్ళీ ఆమె తీర్చి చెప్తాను, 2 సంవత్సరాలు దేవుడు ఈ విషయాలు చేయబోతున్నాడు. She is extremely excited. ఆమె చాలా సంతోషంగా ఉంది. Praise God. ప్రైజ్ ది లార్డ్. Now she is believing what has been spoken. అయితే ఆమె నేను ఏమైతే మాట్లాడినా ఆమె నమ్ముతూ ఉంది. The prophecy is true. ఎందుకంటే ప్రవచనము సత్యం. But this sister doesn't know anything of the word. అయితే ఆమె వాక్యం గురించి ఏమీ తెలియదు. She is living in bitterness. ఆమె మనిషిని తనంలో ఉంది. She is living in offense. ఆమె బాగా నొప్పిలో ఉంది. Even though the prophecy is true, will it come to pass? అయితే అది నిజమైన ప్రవచనమైనప్పటికీ ఇలాంటి స్థితిలో ఉంటే ఆమె మీదకి వస్తుందా? Listen, even though God is all powerful, that doesn't mean all things that happen in our life is happening according to God's will. That God controls all things. అయితే మనము దేవుడు సర్వశక్తిమంతుడైనప్పటికీ వాళ్ళ జీవితంలో జరుగుతున్న విషయాలన్నీ కూడా దేవుని ఆధీనంలో ఉండడం అవివేకం. Because we believe everything happening in my life is God's will and God controls all things. అయితే మనం ఏమనుకుంటామంటే నా జీవితంలో ఏం జరుగుతున్నా దేవుడి చిత్తమైంది, దేవుడే నా జీవితాన్ని నడిపిస్తున్నాడు అనుకుంటాం. If that was true, every murder that takes place, God is responsible. అయితే ఒకవేళ అదే నిజమైతే ఈ లోకంలో జరిగే ప్రతి హత్యలకి దేవుడే బాధ్యత వహించాలి. If all these terrorists are going around, God is responsible. అదే టెర్రరిస్ట్ వాళ్ళంతా చేసే అరాచకాలన్నింటినీ కూడా దేవుడే బాధ్యతగా తీసుకోవాలి. God says, now I am all powerful, but I do not control all things. I have given you the freedom of choice.
ఆయన దేవుడు అంటాడు, నేను నిజంగా సర్వశక్తిమంతుడనే, కానీ అన్ని నేను కంట్రోల్ చేయను. ఆ యొక్క శక్తి కంట్రోల్ చేసే వ్యక్తి, మంచి చెడు నిర్ణయించే శక్తిని నీకు ఇచ్చానంటున్నాడు. Surely, me as a father, I want for my children everything good. అంటే ఒక తండ్రిగా మా పిల్లలంతా బాగుండాలి, మంచి చేయాలని ఆలోచిస్తాను. I wanted the Israelites to leave Egypt out of slavery and take them to the promised land flowing with milk and honey. అయితే ఐగుప్తులో బానిసలుగా ఉన్న ఇజ్రాయెల్ ప్రజల్ని వాళ్ళని బయటికి తీసుకొచ్చి, బానిసత్వం తీసుకొచ్చి ఆ కనాను దేశం పాలు తేనెలు ప్రవహించే దేశంలోకి వాళ్ళు నడిపించాలని దేవుడు అనుకున్నాడు. I showed them love after love after love. అయితే వాళ్ళు ప్రేమ తర్వాత ప్రేమను వాళ్ళు చూపించారు. But they showed doubt and unbelief. కానీ వాళ్ళు అనుమానాన్ని, అవిశ్వాసాన్ని వాళ్ళు వ్యక్తపరిచారు. They came to the border. They came to the border of the land. అయితే ఆ కనాను దేశము అంచుల దాకా వాళ్ళు వచ్చారు. But they refused to believe my word. కానీ వారు నా వాక్యాన్ని నమ్మకుండా ఉన్నారు. Instead of getting into the land, they said it is better for us to go back to Egypt. అయితే వాళ్ళు ఆ కనాను దేశం ప్రవేశించకుండా మన ఐగుప్తుకు పోతే బాగుంటుంది అనుకున్నారు. In their unbelief, they got into frustration and cursed Moses and God. అయితే ఆ యొక్క అవిశ్వాసంలో వాళ్ళు మోషేని చెప్పించారు, దేవుడు కూడా చెప్పించారు. No love. అయితే వాళ్ళ ప్రేమ లేదు. They destroyed their own future. అయితే వాళ్ళ భవిష్యత్తుని వాళ్ళు నాశనం చేసుకున్నారు. Praise God. Praise the Lord. Hallelujah. Hallelujah. Every time we get frustrated, అయితే ప్రతిసారి మనము ఆందోళన గుండా వెళ్ళినప్పుడు, every time we get bitter, ఎప్పుడు ప్రతిసారి మనం మన్నించలేకుండా ఉన్నప్పుడు, it is because we have not believed the love of God. ఎందుకంటే మనం దేవుని ప్రేమ మీద నమ్మకం ఉంచలేదు కాబట్టి. I'll give an example. నేను ఒక చిన్న ఉదాహరణ చెప్తాను. And I believe you will agree with me. అయితే మీరు ఖచ్చితంగా నమ్ముతారు అనుకుంటున్నాను. When we were small, అయితే మేము చిన్నగా ఉన్నప్పుడు, might be we came from a poor family. అయితే మనం చాలా బీద కుటుంబం నుంచి వచ్చి ఉండొచ్చు. Dad and mom were working hard. అయితే మన అమ్మ నాన్న బాగా కష్టపడి పని చేస్తుండొచ్చు. Might be mom was only at home, but dad used to work hard. అయితే అమ్మ ఇంట్లో ఉండొచ్చు, నాన్న మాత్రం బాగా కష్టపడి పని చేయొచ్చు. We used to go to school. అయితే మేమందరం స్కూల్కి వెళ్ళొచ్చు. But never once had we ever got a doubt that when we come back home, Mama will be eating all the food, Dada will be eating all the food, and by the time we reach, they will say, there's no food for you. అయితే ఖచ్చితంగా మాకు ఎప్పుడు కూడా ఒక చిన్న అనుమానం కూడా రాలేదు. మేము ఇంటికి వెళ్ళేసరికి మా అమ్మ నాన్న వండినటువంటి అన్నం అంతా వాళ్ళే తినేస్తారని చిన్న అనుమానం కూడా మాకు రాలేదు. I know if there was one piece of fish, the fish would come to the children, and the mama would say, I got fish, you eat. But she would have no fish, but she would see to it that the children get fish. అయితే చూడండి, తల్లి ఒకటే చేప ఉందనుకోండి, ఆ చేప కూడా నా పిల్లలే తినాలనుకుంటుంది. ఒకవేళ మనం అడిగితే అమ్మ నువ్వు తిన్నావంటే నేను తిన్నాను, ఆమె చేప ఉండదు, ఆమెకి ఏమి ఉండదు, కానీ నువ్వు పిల్లలు తినాలని ఆమె ప్రయాసపడుతుంది. We never doubted that dad and mom will not feed us. అది ఎప్పుడు కూడా అమ్మ నాన్న మనం పోషించడం వాళ్ళు అనుమానించలేదు. Because we never doubted their love. ఎందుకంటే వాళ్ళ ప్రేమను మనం ఎప్పుడు కూడా అనుమానించలేదు. But we could doubt that mama and papa will give the same food to the neighbor. కానీ ఇదే ఆహారాన్ని ఖచ్చితంగా మన పొరుగు వారికి వాళ్ళు ఇవ్వదు అని అనుకున్నాను. But for us, 100% sure. Is it right? అయితే మనకి మాత్రం ఖచ్చితంగా వాళ్ళు ప్రేమను పంచుతారు. Why the mama and papa would not give to the neighbor? ఎందుకు మన అమ్మ నాన్న పక్క వాళ్ళగా ఆ యొక్క ఆహారం కానీ ప్రేమ పంచరు? Because there was a difference in the level of love. ఎందుకంటే ప్రేమలో కొంచెం వ్యత్యాసం ఉంది. So every time we doubt God, we do not doubt God, we doubt His love. అయితే ఎప్పుడైతే మనం అనుమానం వ్యక్తపరుస్తామో దేవుడి మీద అనుమానం వ్యక్తపరుస్తలేం, కానీ దేవుడి ప్రేమ మీద అనుమానం వ్యక్తపరుస్తున్నాం. Because the day you come to know how much God loves you, I was in the seminary when one of the priests said these words. The day you come to know that God loves you, please go out and commit as many sins as you can. అయితే నేను ఒక సెమినారీలో వర్తిస్తున్నప్పుడు ఒక గురువు వచ్చి ఇలా అన్నాడు, ఏ రోజైతే దేవుడికి మీరు ప్రేమిస్తున్నాడని మీరు తెలుసుకున్నారో ఆ రోజు లోకంలోకి వెళ్ళి ఎన్ని పాపాలు అయితే అన్ని పాపాలు చేయండి అన్నాడు. Because the day you begin to understand the love that He displayed on the cross and what the Father displayed by giving His only Son, now you don't want to do anything that you desire to do before. అయితే ఇంతకుముందు ఈ ప్రేమ తెలుసుకున్న మీరు ఆ యేసుక్రీస్తు ఆ పాపాల కోసమే శిలువలో మరణించడం అని తెలిసినప్పుడు ఇక ఆ పాపం వైపు మనం చూడాలనిపించదు, ఎందుకంటే అది ప్రేమతో కూడుకున్న శిలువ మరణం కాబట్టి. That's why the Saint Paul says in 1 Corinthians chapter 12, he says, you might have all the gifts, in 13,
He says you got gifts of speaking in tongues, you got gift of prophecy, you got everything. You can even burn your body for the poor. But if you have no love, you are just making noise. You are useless in the kingdom of God. అందుకే పౌలు కొరింథీయులకు రాసిన లేఖ 13వ అధ్యాయం 13వ వచనము 13వ అధ్యాయం 1-2 వచనాల్లో పౌలు ఏమంటాడంటే మీకు విశ్వాసం ఉండొచ్చు, మీకు అన్ని రకాల ప్రవచన వరం ఉండొచ్చు, మీకు అన్ని రకాల మంచి పనులు చేస్తుండొచ్చు. ఇవన్నీ చేసినప్పటికీ ఒకవేళ మీలో ప్రేమ లేనట్లయితే అదంతా కూడా వ్యర్థమే అని అంటున్నాడు. So right now, without love, right now, మీరు రాసుకోండి, ప్రేమ లేకుండా, without love, ప్రేమ లేకుండా the gifts of God దేవుడిచ్చే వరములు are useless. అవి వ్యర్థము. Without love, ప్రేమ లేకుండా the gifts of God are useless. దేవుడిచ్చే వరములన్నీ కూడా వ్యర్థమే. Praise God. Praise Now God. somebody will say, how do you say this? అయితే మీరు ఎవరైనా అడగవచ్చు, లేదా మీరు ఎలా చెప్తున్నారు ఇది అని అడగవచ్చు. Let me give an example. అది ఇంకో ఉదాహరణ చెప్తాను. Is preaching the word of God a gift from God? అయితే వాక్యం బోధించడం దేవుడి నుంచి ఒక వరం అండి. ఎస్. Is singing a gift from God? అయితే పాటలు పాడడం దేవుడి నుంచి ఒక వరమా? వరమే. Now the person who is singing can use the same voice to go and sing for the world and get money out of it. అయితే ఏ వ్యక్తి అయితే దేవుడి కోసం పాట పాడుతున్నాడో అదే వ్యక్తి బయటికి వెళ్ళి ఆ బయట పాడి బయట లోకంలో పాడి డబ్బులు సంపాదించవచ్చు. Now the same person who has got a gift of preaching can say, okay, I'm willing to come, but how much are you ready to pay me? అయితే ఈ వాక్యం బోధించే వ్యక్తి బయటికి వెళ్ళి అదే నేను వస్తాను, నాకు ఎంత డబ్బులు ఇస్తారు అని అడగవచ్చు. When it is love, you want to use this gift only for God so that the kingdom is benefited. అయితే అది ప్రేమ ఉన్నట్లయితే మనం ఏమనుకుంటామంటే ఆ ప్రేమతో ఉన్న ఆ తలాంతు కేవలం దేవుడి రాజ్యం కోసమే వాడాలనుకుంటాం. So when God has given you a gift, what's the meaning of the word gift? అయితే దేవుడు మనకు వరం ఇచ్చినప్పుడు, వరం అంటే అర్థం ఏంటి? I always want to sing. అయితే ఎప్పుడు కూడా నేను But what happens is when I start singing, the person who is standing next to me forgets to sing. Means he gets, I don't know what happens. But I don't get disturbed, they get disturbed. అయితే ఎప్పుడైనా నేను పాడాలనుకున్నప్పుడు నా పక్కన వ్యక్తి కానీ చుట్టుపక్కల వ్యక్తులు కానీ నేను మంచిగానే పాడతాను, కానీ వాళ్ళు డిస్టర్బ్ అయినట్టుగా చూస్తున్నా. So one day I decided I will practice. అయితే నేను అనుకున్నా ఎలాగైనా నేను పాడాలనుకున్నా. Everybody was sleeping at home. అయితే అందరూ పడుకున్నారు. In those days we used to have Walkman. అయితే మాకు వాక్మెన్స్ లేదు, చిన్న వాక్మెన్ ఉండేది. Put the cassette on. దాంట్లో క్యాసెట్ వేసేవాళ్ళం, Put the earphones. ఇయర్ ఫోన్స్ పెట్టుకొని. And at about 12:31 I was singing. అయితే రాత్రి 12-2 గంటలకి నేను పాట పాడుతా ఉన్నా. My wife came running outside as if something happened. అయితే నా భార్య పరిగెత్తుకుంటూ వచ్చింది, ఏదో జరుగుతుంది ఇక్కడ అని. She said, why are you screaming on top of your voice? అయితే నువ్వు ఎందుకు అరుస్తున్నావు ఇంత గట్టిగా అని అడిగింది. I said, I'm practicing to sing. అయితే నేను పాటలు పాడడానికి ప్రయత్నం చేస్తున్నా అని చెప్పాను. She said, that's not your gift. అయితే అది నీ వరం కాదు. Your gift is preaching. Concentrate on your gift. అయితే నీ వరము వాక్యం బోధించడము, దాని మీదే ఉండు అని చెప్పింది. నా హృదయం విరిగిపోయింది. My dream got shattered. అయితే నా యొక్క కళ నెరవేరలేదు. Hallelujah. హల్లెలూయా. Now, even though I was practicing, అయితే నేను అప్పుడు దాన్ని ప్రాక్టీస్ చేస్తున్నప్పటికీ next day when I went to preach, అయితే నేను అక్కడ ఒక దగ్గర వాక్యం బోధించడానికి వెళ్ళినప్పుడు never in my life it has happened. అయితే ఎప్పుడు కూడా మళ్ళా నాకు జరగలేదు ఆ జీవితం. They gave me 2.5 hours to preach, అయితే 2.5 గంటలు వాక్యం బోధించే సమయం ఇచ్చారు. and after half an hour I did not know what to preach. అయితే ఆ అర్ధగంట తర్వాత ఏం బోధించాలో తెలియదు నాకు. And I said, God, it has never happened. I'm totally blank. What do I do? అయితే అయ్యా నాకు ఎప్పుడు ఇలా కాలేదు తండ్రి, నేను వాక్యం బోధించలేకపోతున్నాడు, ఏం చేయాలని అడిగాను. He said, yesterday night you were practicing, sing that song. అయితే దేవుడు అన్నాడు, రాత్రి నువ్వు ప్రాక్టీస్ చేసేవా, పాడు అన్నాడు. I said, God, in front of everybody solo? అయితే వీళ్ళందరి ముందు ఒక్కడే పాడవాలా? He said, I will show you. అయితే నేను నేర్పిస్తాను అన్నాడు. I said, everybody close your eyes. అయితే అందరు కళ్ళు మూసుకోవడం అని చెప్పాను. And I began to sing. అయితే పాట మొదలు పెట్టాను. It was not at all right. అయితే అది అస్సలు మంచిగా లేదు. But as I was singing, అయితే నేను పాడుతున్నప్పుడు people started getting healed. అది చాలా మంది స్వస్థతగా పొందుతున్నారు. And that's the time the Lord said, అదే సమయంలో దేవుడు చెప్పాడు, it's not how good you sing. అది ఎంత మంచిగా నువ్వు పాడతావని కాదు, It is from where you sing. అది ఎక్కడి నుంచి అది పాడతావో ముఖ్యమో. చదవడం కూడా Hallelujah. Hallelujah. I might not have a gift. అయితే నాకు వరం లేకపోవచ్చు. When there is no gift, I will practice and practice and practice and still not have that good singing.
అయితే ఆ వరం లేనప్పుడు ప్రాక్టీస్ చేస్తా కానీ అయినా కానీ మంచిగా పాడలేదు. But a person who has got a gift, అయితే ఒక వ్యక్తికి ఒక వరం ఉన్న వ్యక్తికి when this brother is teaching me singing, oh, no, oh, and that person is just coming and wiping the floor and all, and just listening. And she goes out, she can sing the whole thing, and I'm practicing from 10 days, and I'm not. I say no, listen. And that person is able to sing. Why? It's a natural gift. అయితే చూడండి బ్రదర్ గారి దగ్గర నేను పాడడం వల్ల నేర్చుకుంటున్నాను, 10 రోజులు అయిపోతుంది అయినా నాకు పాట రావట్లేదు. కానీ ఒక వ్యక్తి అక్కడ ఫ్లోర్ చూడడానికి వస్తుంది, ఆమె పాట నేర్చుకొని చాలా సులువుగా పాడగలుగుతుంది. కానీ 10 రోజుల ట్రైనింగ్ తర్వాత కూడా నేను పాడలేకపోతున్నాను. ఎందుకంటే అది వరము, అది మామూలుగా సాధారణంగా వచ్చే వరం కాబట్టి. Remember, gifts are given according to the purpose. అయితే వరం అనేది ఆ యొక్క మనిషి సామర్థ్యతను బట్టి అవసరతను బట్టి ఇవ్వబడింది. The more you discover your gift and use your gift every day, more and more you will discover what is God's purpose for your life. అయితే నీకు ఇచ్చిన తలాంతుని అధికంగా నువ్వు వాడినప్పుడు దేవుడు నీ పట్ల ఏ ప్రణాళిక కలిగి ఉన్నాడో నువ్వు తెలుసుకోగలుగుతావు. Let me give an example. అయితే ఒక ఉదాహరణ చెప్తాను మీకు. Somebody gives me 2 CDs. అయితే నాకు 2 CDs ఇస్తారు ఎవరైనా. One is song and one is preaching. అయితే ఒకటేమో దాంట్లో పాటలు ఉన్నాయి, ఇంకో దాంట్లో వాక్యం ఉంది. Which one will I pick up? అది ఏది తీసుకుంటా నేను? Preaching. ఐదు songs. I will pick up preaching because that's my gift. అయితే నాకు వాక్యం బోధించిన వాడి వాక్యం CD I తీసుకుంటా. will be always attracted to preaching. అయితే ఎందుకంటే వాక్యం అంటే నాకు చాలా ఇష్టం కాబట్టి. That's my gift. ఎందుకంటే అది నా వరం అయింది. When I use my gift, ఎప్పుడైతే నా వరాన్ని వాడతాను, day and night for the kingdom of God, because and the foundation of this gift using is love, it will reach me to my destination. అయితే ఎప్పుడైతే ఈ వాక్యం బోధించుట ప్రేమతో ఉంటుందో నేను నా గమ్యాన్ని చేరగలుగుతాను. Let me give an example and then I'll close down. అయితే ఒక ఉదాహరణ చెప్పి నేను ముగిస్తాను. Joseph had the gift of dreams. అయితే యోసేపుకి కళలు అనే ఒక మంచి వరం ఉంది. And he also had a gift of interpreting the dreams. అయితే ఆ యొక్క కళని మళ్ళీ ట్రాన్స్లేట్ చేసి చెప్పగల వరం కూడా యోసేపుకు ఉంది. And Joseph had another fruit that he had developed is love and forgiveness. అయితే రెండో ఫలం యోసేపులో ఉంది. ఆ ఫలం అంటే ప్రేమ, ఇతరులను మన్నించే గుణం. No matter what people did to him, అయితే ప్రజలు ఆయనకి ఏం చేసినప్పటికీ his response to them was love and forgiveness. అయితే వాళ్ళ పట్ల ఆయన ప్రేమ చూపించాడు, ఇతరులు వాళ్ళు మన్నించాడు. He was in the prison. ఆయన జైల్లో ఉన్నాడు. He used the gift to solve the problem of the prisoner. అయితే ఆయనలో ఉన్న తలాంతుని ఆ జైలు అధికారిని సమస్యను పరిశీలించడం చూశాడు. The king had a problem. అయితే అక్కడ రాజుకో సమస్య వచ్చింది. The prisoner remembered and told the king, there is a person who can solve your problem. అయితే ఆ యొక్క జైలు అధికారి చెప్పాడు, రాజు చెప్పాడు, నీకు ఒక వ్యక్తి నాడు నీ సమస్యను సులువుగా పరిశీలించగలని చెప్పాడు. So when you are operating in love అయితే ఎప్పుడైతే నువ్వు ప్రేమలో వెళ్తావో, and you are using your gift, అదే సమయం నీ వరమును వాడతావు, there will always be a problem in the palace. అయితే ఖచ్చితంగా ఆ యొక్క రాజమహల్లో సమస్య ఉంటుంది. But God has chosen a person in the prison to solve the problem in the palace. అయితే దేవుడు జైల్లో ఉన్న వ్యక్తి ఆ యొక్క రాజమహల్లో ఉన్న సమస్యను తీర్చడానికి దేవుడు వాడుకున్నాడు. What did Joseph use? అది యోసేపు ఏం వాడుకున్నాడు? The gift to interpret the dream. అయితే ఆయనకున్న కళని తర్జుమా చేసి చెప్పే వారిని పొందుకున్నాడు. Love, ప్రేమ, forgiveness, ఇతరులను మన్నించడము, and gift. అదే వరాన్ని. From a prisoner, he became a governor. అయితే ఆయన జైల్లో ఉన్న వ్యక్తి గవర్నర్ గా ప్రైమ్ మినిస్టర్ గా అయ్యాడు. Ask a question to yourself. అయితే పక్కన వాళ్ళు అడగండి, You might be having a gift. అయితే మీలో వరం ఉండొచ్చు. Love, forgiveness. అయితే ప్రేమ, మన్నించి వెళ్తాను. Now, it's not happening. అది జరగడం లేదు. So in this world, ఈ లోకంలో people can come and put scars on you అయితే నీ మీద అన్ని రకాల నిందలేయగలుగుతారు. by doing all kinds of negative things to you. అయితే నీకు అనేక వ్యతిరేకంగా చేయడం వల్ల. But if you use love, అయితే ఒకవేళ మీరు ప్రేమను ఉపయోగిస్తే, forgiveness, మన్నిస్తే, and gift of God, ఆ దేవుని ఇచ్చిన వరాన్ని ఉపయోగలిగితే, those very scars become your stars. అయితే ఆ యొక్క నిందలే, అవమానాలే నీకు మేలుగా దీవెనగా మారతాయి. They become a testimony. అవే ఒక సాక్ష్యంగా మారతాయి. They become victory. అదే నీకు విజయాన్ని తీసుకొని వస్తాయి. You are no longer a victim, now you are victorious. అయితే నువ్వు మామూలుగా వ్యక్తి కాదు, నువ్వు విజయవంతమైన వ్యక్తివి. So love is the foundation of a Christian life. అయితే ప్రేమ క్రైస్తవుడికి పునాదిగా ఉంటుంది. Hallelujah. హల్లెలూయా. So you can have a gift, అయితే నీకు వరం ఉండొచ్చు, but there is no love. అయితే నీలో
ప్రేమ లేదు. Devil will use the same gift to get his kingdom. అయితే సాతాను అదే వరాన్ని ఉపయోగించి ఆయన రాజ్యాన్ని స్థాపించుకుంటుంది. Another example. ఇంకొక ఉదాహరణ I చెప్తాను. can talk and talk and talk. అయితే నేను మాట్లాడగలను. Now this gift is right from childhood. అయితే ఈ యొక్క వరము నాకు చిన్నప్పటి నుంచి ఉంది. When I did not know God, అయితే దేవుడు నాకు తెలియనప్పుడు కూడా Satan used the same talk అయితే ఇదొక విషయాన్ని సాతాను నా ద్వారా వాడుతుంది. to threaten people. అది చాలా మంది భయపెట్టడానికి. बोल बच्चन. From Hyderabad. You don't know Hyderabad Hindi? क्या बोल बच्चन कर रहा है यार? No? Okay. What do you say about बोल बच्चन? बोल बच्चन. That's what he used. See, actually, there is nothing behind. I don't have the strength, but with my words, I can speak and make you believe that I come with a big backing. And you might be stronger than me, but by my words, I will threaten you in such a way that you believe my words, and you, having strength, will become weak. That's called बोल बच्चन. ఆయన బోల్ బచ్చన్ అర్థం ఏంటంటే అందరూ నేర్చుకోండి. మనకి పెద్ద సత్తా ఉండదు కానీ మన మాటల ద్వారా ఎదురువాడిని భయపెడతాము, వాడు పారిపోయేటట్టు చేస్తాం. దాన్ని బోల్ బచ్చన్ అంటారు. Now, in the same way, using the same gift, I can tell you, you will see right before your eyes God healing this person. అయితే చూడండి, అదే తలాంతు నాలో ఉన్న తలాంతుని నా ముందు ఉన్న వ్యక్తిని దేవుడు స్వస్థపరుస్తున్నాడు. Because now that gift is there, the relationship is there, that love is there, that forgiveness is there, and so many times you see that I call people and demonstrate God's power, and the person gets healed. The gift is the same, but all this time the devil was using. Now the same gift is being used, which is of God, is being used by the kingdom, by God for His kingdom. అయితే చూడండి, ఇంతకు ముందు నాలో ఉన్న వరాన్ని సాతాను వాడుతున్నాడు. కానీ ఇప్పుడు దేవుడిలోకి వచ్చిన తర్వాత, క్రీస్తులోకి వచ్చిన తర్వాత, ఆ క్రీస్తు ఇచ్చిన వరాన్ని ఆయన మళ్ళీ తిరిగి నాలో వాడుకుంటున్నాడు. ఎందుకు అంటే ఇప్పుడు ప్రేమ ఉంది, ఇతరులు మన్నించే గుణం ఉంది, అగాపే ప్రేమ ఉంది. కాబట్టి నా ద్వారా అనేక మంది స్వస్థపరచబడుతున్నారు, దేవుని శక్తిని పొందుకోగలుగుతున్నారు. So right now, రాసుకోండి. ఇప్పుడు without those gifts in operation, ఆ వరములు మీలో లేకుండా, without those gifts in operation in your life, ఈ యొక్క వరాలు మీ జీవితంలో ఉన్నప్పుడు, you are ultimately useless to God. ఆ వరాలు Useless to God. ఆ వరాలు వాడుకోలేనప్పుడు అవి మీరు దేవుడికి ఏ రకంగా కూడా సహాయపడలేరు. మీరు వరాలు ఉన్నాయి కానీ మీరు వాడుకోనప్పుడు మీరు దేవుడికి ఏ రకంగా కూడా సహాయపడలేరు. Praise God. Praise the Lord. Hallelujah. Hallelujah. So first thing we learn, when you keep the word, the love of God is in you. అంటే మొట్టమొదటిగా మనం నేర్చుకున్నాము, మీరు దేవుని వాక్యం మీలో ఉంటే ఆ దేవుని ప్రేమ మీలో ప్రవహిస్తుంది. Praise God. Praise the Lord. Hallelujah. Hallelujah. Now in my past life, was I keeping the word of God? అయితే పాత జీవితంలో నేను చిన్నగా ఉన్నప్పుడు దేవుని వాక్యాన్ని పెట్టుకున్నానా, నాలో ఉందా? లేదు. So is the love of God in me? అయితే అప్పుడు దేవుడి ప్రేమ ఉందా? So can I operate in love with one another? అయితే నేను అప్పుడు దేవుడి ప్రేమ లేదు కాబట్టి వేరే వాళ్ళతో ప్రేమగా ఉండగలనా? So will that gift of healing work? అయితే ఆ యొక్క స్వస్థత ఆ టైంలో పనిచేస్తుందా? Now am I any useful in the kingdom? అయితే నేను దేవుడి రాజ్యంలో ఏదైనా ఉపయోగం ఉందా నా జీవితం ద్వారా? But I can come for a session and trouble everybody and make everybody's peace go into pieces. అయితే నేను రాగలుగుతాను, వచ్చి వాళ్ళని మీరు అందరినీ కూడా డిస్టర్బ్ చేసి మళ్ళీ వెళ్ళిపోగలుగుతాను. The same person now కానీ ఇప్పుడు అదే వ్యక్తి మళ్ళీ renews his mind, ఆయన మనసు మారుతుంది, keeps God's word. దేవుడు వాక్యాన్ని పెట్టుకుంటాడు. Now is the love of God operating? దేవుడి ప్రేమ ఆయనలో ఉందా? Now is the gifts operating? ఆయన వరం పనిచేస్తుందా? Now is it bringing great profit in the kingdom of God? ఆయన దేవుడి రాజ్యంలో గొప్ప ప్రవక్త తీసుకొని వచ్చిందా? Yes. Now are you growing? అదే మీరు పెరుగుతున్నారా, ఎదుగుతున్నారా? So what's the foundation of your life? ఆయన మీ జీవితానికి పునాది ఏంటి? Love. But when will this love operate? ఆయన ఈ ప్రేమ ఎప్పుడు మీలో ఉంటుంది? When you keep His word. ఎప్పుడైతే ఆయన వాక్యాన్ని మీరు ఉంచుకుంటారో. Praise God. Praise God. I just introduced to you the topic of love. అయితే కేవలము ప్రేమ అనే అంశాన్ని మీకు పరిచయం చేశాను. Go on the website. వెబ్సైట్లోకి వెళ్ళండి.
jcilm.info. jcilm.info అనే వెబ్సైట్ వెళ్ళండి. That is Jesus Christ is Lord Ministry, all the initials. జీసస్ క్రైస్ట్ లార్డ్ మినిస్ట్రీ. And go to download retreat teaching. అయితే రిట్రీట్ టీచింగ్ అనే దాన్ని డౌన్లోడ్ చేసుకోండి. And there are hundreds of audio files there. అక్కడ చాలా వందల కొలది ఆడియో ఫైల్స్ ఉన్నాయి. Download it, listen to it, because what I'm speaking is very small. There lot of things are in detail. Enjoy it. అయితే చాలా అంశాలు అక్కడ బోధించబడ్డాయి, మాట్లాడబడ్డాయి. ఆ అంశాలన్నీ కూడా మీరు విని జీవించబడండి. And let me tell you, it's absolutely free. అయితే మీకు చెప్పాలి, అన్నీ కూడా ఉచితమే. And there are no copyrights. Take as many copies as you want. అయితే మా కాపీరైట్ ఏం లేదు, ఎన్ని కాపీలు దాన్ని కాపీలు తీసి పంచండి. Because it's all love. ఎందుకంటే అదంతా ప్రేమనే కావాలి. So Father, we thank you for these 3 days of retreat. తండ్రి, ఈ 3 రోజుల కూటాన్ని బట్టి నీకు వందనాలు నాయనా. Lord, your seeds have been planted in the hearts of each one. అయ్యా, నీ యొక్క వాక్యం అనే విత్తనము వాళ్ళ హృదయాల్లో ఉంచబడింది ఇప్పుడు. And these seeds are able to destroy every work of Satan. అయితే ఈ యొక్క వాక్యం అనే విత్తనము వాళ్ళ జీవితంలో ఉన్న ప్రతి ఒక్క సాతాను యొక్క శక్తిని తొలగిస్తూ, And through this seed, O Lord, the fellowship with you, a personal relationship with you is restored. అయితే అయ్యా, ఈ వాక్యము వల్ల నీతో ఉన్న సంబంధం మళ్ళీ ఏర్పరచబడును గాక. I ask you, Father God, to help all my brothers and sisters, అయితే ఇక్కడ ఉన్న నా సహోదరి అందరినీ కూడా సాయం చేయమని అడుగుతున్నాను నాయన. that they develop a new nature, అయితే వాళ్ళలో కొత్త స్వభావం రావాలి. that they hear the word through the CD or through the radio, not looking at the preacher, but hearing, but focusing more on the word of God that is being preached. అయితే వాళ్ళ సీడీలో వాక్యం వింటున్నప్పుడు నాయన ఆ బోధకుడి వైపు వాళ్ళు చూడకూడదు, కానీ ఆ దేవుని వాక్యం వైపు వాళ్ళు చూసి ఆ వాక్యం వాళ్ళు విని వాళ్ళు మారే విధంగా కృప చూపండి. And let this word bring that transformation in their life. ఆ విన్న వాక్యము వాళ్ళలో మార్పును తీసుకొని వచ్చునుగాక. By each one of us making the decision of putting ourselves to death. అయితే మేము మమ్మల్ని తగ్గించుకోవడం వల్ల, మా శరీరాన్ని నశింప చేయడం వల్ల, And the more we learn to put this self to death, అది ఎప్పుడైతే మమ్మల్ని మా శరీరాన్ని నాశనం చేస్తామో, the more we renew our mind. ఎక్కువగా మేము మా మనస్తత్వాన్ని మార్చుకుంటూ And ఉంటాం. the more our mind is renewed, అయితే ఎక్కువగా మా మనస్తత్వం మారినప్పుడు, our thinking is changed, అయితే మా యొక్క ఆలోచన విధానం మారుతూ ఉంది. agreeing to your word, నీ యొక్క వాక్యానుసారముగా the more we experience your love అప్పుడు ఎక్కువగా నీ ప్రేమని పొందుకుంటాం. and your manifestation in our life. అయితే నీ యొక్క ప్రేమని పొందుకునే కృపని మేము పొందుకుంటాం. We thank you and we praise you అయ్యా, నీకు వందనాలు, స్తోత్రాలు. for this wonderful 3 days retreat. ఈ 3 రోజుల వడకాన్ని బట్టి కూడా We thank you and we praise you. నీకు వందనాలు, స్తోత్రాలు. And in a very special way, అయ్యా, ఈ సమయంలో ప్రత్యేక విధంగా we want to thank you for Sister Lucy, her spouse, her family, and all of us. Lord, the resources that you have blessed them, they have given these resources absolutely free for our use. And we come here and we enjoy every resource that is given to us absolutely free. And we will receive freely, Lord. Help us to go and share what you have given us freely to others as well. అయ్యా, ప్రత్యేక విధంగా లూసీ రాజరెడ్డి గారిని బట్టి, డివైన్ లైట్ మినిస్ట్రీస్ని బట్టి, అయ్యా ఇక్కడ ఉన్న ప్రతి సహోదరుని బట్టి, అయ్యా వాళ్ళు ఇచ్చిన సౌకర్యాలను బట్టి, ఇవన్నీ కూడా మేము ఉచితంగా వాడుకుంటున్న విధానాన్ని బట్టి, ఇవన్నింటిని బట్టి నీకు వందనాలు, స్తోత్రాలు చెప్తూ ఉన్నాం. Thank you for my brother for translating the word. అయ్యా, సహోదరుడు ట్రాన్స్లేట్ చేసినందుకు వందనాలు చెప్తూ ఉన్నాం. And in a very special way, Lord, yesterday you brought one young girl to translate. And actually speaking, oh Lord, even though she came to translate, you put an anointing on her that she was not translating but preaching. And that gave me tremendous joy. అయ్యా, నేను ఒక సహోదరుని తీసుకొని వచ్చాను ఆయన. ఆమె వాక్యాన్ని ట్రాన్స్లేట్ చేస్తుండగా ఆయన, ఆమె ట్రాన్స్లేట్ చేయడం లేదు, కానీ వాక్యాన్ని బోధిస్తుండటం వల్ల అయ్యా నేను బాగా బలపడ్డాను ఆయన. Thank you for the music ministry, and especially the brother who is playing the organ, Lord, so very different, that when he finishes playing the organ, sitting down like a child, receiving the word of God. Lord, thank you for his humility, that he has come not to play music, but much more to come and listen to your word.
అయ్యా ఈ యొక్క మ్యూజిక్ టీం బట్టి అందరినీ బట్టి కూడా పాటలు పాడే వాళ్ళందరినీ బట్టి కూడా నీకు వందనాలు చెప్తున్నాం. ఒక సహోదరుడు ఎవరైతే క్యాషియో వాయిస్తున్నాడో ఆ సహోదరుడు అయా క్యాషియో వాయిస్తూ తనను తాను తగ్గించుకుంటూ అయా కూర్చొని ఈ వాక్యాన్ని విని అయా ఆయనని బలపరుచుకుంటున్నందుకు నీకు వందనాలు. Thank you for all this, Father, in Jesus' name. ఇవన్నిటి బట్టి కూడా నీకు వందనాలు చెప్తున్నాము తండ్రి. Amen. ఆమేన్. Praise God. ఆమేన్.